빨간 것도 불렀어! 담비 생일이라고 아주 빨간 것도 불렀어! 웬일이야! 너무 신기한데? 왜 이렇게 신났어? 새로만 볼 줄 아는 줄 알았는데? 담비야! 빨간 장난감 어디 갔어? 왜 이렇게 신났어? 생일도 신났어? 귀여워! 귀여워! 담비의 생일 축하 케이크! 담비 1주년 축하해! 아! 귀여워! 우리 애기 같아! 진짜 생일 같아! 진짜 담비 생일 모르는데 진짜 담비 생일 같지 않아요? 이렇게 해주니까? 생일이지! 담비는 여기서 태어난 애 같아! 너무 잘했어! 담비 여기 자취방이잖아! 담비 자취방! 혀 왜 저렇게 나왔어? 덥나? 담비! 이거 담비 좋아할까? 먹을 수 있을까? 없어서 귀여워! 담비 일부러 노란모자 썼잖아요 아이 귀여워! 어떡해 어떡해! 쇼어? 귀여워! 귀여워서 못 먹겠는데? 담비야! 먹지는 말고 일단은! 아직? 안돼 안돼! 뒷통수 먹어도 돼? 담비의 생일을 축하하러 온 생일 축하해 담비야! 생일 축하해 담비야! 생일 축하해 담비야! 진짜 진짜로 나온 것 같다 아니 담비야 일로 와봐 생일 축하해 담비야! 1동 박수! 박수! 짜자자자자자자자자잔! 담비는 1년이 지났지만 아직 기다려를 못한다 기다려는 도대체 어떻게 하는 걸까? 담비 1주년 축하해 담비 1주년 축하해 아직은 안 먹네 한번 핥을까? 제동이었으면 벌써 귀가 없어졌을 텐데 먹을 줄 몰라 여기 근데 이거 언니가 좋아하는 애쉬 애쉬 그레이 디테일 있다 어떻게 이걸 살렸지? 여기 눈두덩이 살짝 갈 수 있어 물론 이 정도까지는 아니지만 되게 되게 있어 신기하다 제롱이 데려왔는데 제롱이 개 큰가? 어머 어머 설마 설마 잠깐! 진짜 개 커다 진짜 개 커다 제루아 너 여기 잘 안 올라오잖아 잘 초 불고 먹게 해줄게 담비는 별로 안 먹을 거 같아 꼬리 흔든다 어? 너 생일이야? 야 밥담비 너 생일이야? 생일이야 케이크 혹시 너 혼자 다 먹을 거야? 나도 좀 주라 제롱이 제롱이 생일했었던 이거를 너무 주인공 아니야? 제롱이는 신부예요 제롱이는 신부예요 제롱이가 주인공인데? 어 제롱이는 신부예요 형아 이거 뭐야? 형아 왜 면사뽀어? 형아 왜 나보다 더 주인공 같아? 형아 왜 이런 거 쓰고 있어? 그래도 좋대 꼬리를 대해서 근데 형아 형아 무슨 냄새 나? 담비야 알았어 얘들아 제롱아 제롱이 담비 케이크 줄게 아유 담비 개 웃겨 제롱이는 제롱이 생일이다 지금 이제 제롱아 앉아 앉아 줄게 케이크 줄게 새해 축하하고 주자 너무 귀여운데? 제롱아 기다려 줄게 초 자 시 시 잠깐 시작 생일 축하합니다 생일 축하합니다 생일 축하합니다 땅땅 사랑하는 담비에 생일 축하합니다 와 담비 담비 소원 빌어 소원 빌어 소원 빌어 담비 소원 빌어 소원 빌어 소원 빌는 시간 10초 줄게 담비는 뭐 시작 끝 불자 하나 둘 셋 후 쭉쭉쭉쭉쭉쭉 왜 안줘? 아 케이크 왜 안줘? 고마워 이빨이 없어서 이렇게 해줘야 먹는 거 같아 어디 보자 음 잘 먹는다 제롱아 삐졌다 네 이거 먹어 이거 먹어 제롱이 이거 먹어 제롱이 꼬마 먹었어 이때 어 얘도 맛있나봐 맛이네 맛있데? 응 잘 먹는다 잘 먹는다 잘 먹는다 이게 고구마여서 고구마하면 또 재롱이지 아 맛있다 잘 먹는다 오줌 잘 먹네 이 문제는 앞이 너무 귀여워서 앞이 못 먹겠는데 맞아 이게 맞나? 이렇게 주면 이게 맞나? 아 담배 맛있어서 어떡해 케이크 케이크 처음 먹어보자 담배 갈게요 조금씩 먹자 재롱이는 생일도 아닌데 게이드? 동생 생일이라고 게이드 재롱이 생일때도 담배 먹으면 되지 응 얘들아 그렇게 맛있니? 응 찬양이 쩔 finans 찬양이 쩔 찬양이 쩔 찬양이 쩔 찬양이 쩔 미리 맛있게 먹는 맛